యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. కొన్ని సందర్భాల్లో జనసమూహం ఎక్కువగా ఉన్న ప్రదేశాలకు వెళ్ళి వచ్చిన తర్వాత దగ్గు, జలుబు, అలాగే ముక్కు నుంచి నీరు కారడం, గొంతు నొప్పి, అలాగే స్కిన్ సమస్యలు అనేటివి వచ్చి తరచుగా ఇబ్బంది పెట్టడం అనేది జరుగుతూ ఉంటుంది. ఇలాంటి స్వల్పమైన సమస్యలకు హోమియోపతి వైద్యంలో ఒక 2 ముఖ్యమైన మందులు ఉన్నాయి. వాటి గురించి ఇప్పుడు తెలుసుకునే ప్రయత్నం చేద్దాం. సాధారణంగా తీర్థయాత్రలకు వెళ్ళి వచ్చిన తర్వాత కానీ, లేదంటే జనసమూహం ఎక్కువగా ఉన్న ప్రాంతాల్లో కొద్ది రోజులు గడిపిన తర్వాత చాలామందికి దగ్గు, జలుబు, అలాగే ముక్కు నుంచి నీరు కారడం, కండ్ల పొంటి కూడా వాటర్ రావడం, అలాగే తుమ్ములు ఎక్కువగా రావడం, స్కిన్ సమస్యలు అనేవి వచ్చి ఇబ్బంది పెట్టడం, అంటే చర్మం దురద అనిపించడం, లేదంటే దద్దులు అనేటివి రావడం, ఇలాంటి కొన్ని స్వల్పమైన సమస్యలు ఈ యొక్క దూర ప్రాంతాలకు వెళ్ళి వచ్చిన తర్వాత కానీ, లేదంటే జనసమూహం ఎక్కువగా ఉన్న యాత్రలలో పాల్గొన్న తర్వాత కూడా ఇలాంటి లక్షణాలు చాలా మందిలో సహజంగా వస్తుంటాయి. ఇలాంటి సమస్యకు హోమియో వైద్యంలో ఆర్సెనికం ఆల్బమ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఎప్పుడైతే ముక్కు నుంచి నీరు కారడం, కండ్ల మంటలు, అలాగే చర్మం దురద, అలాగే దగ్గు వంటి సమస్యలు వచ్చి ఇబ్బంది పెడుతున్నప్పుడు ఈ యొక్క ఆర్సెనికం ఆల్బమ్ అనే మందును రోజుకు 3 డోసుల చొప్పున 30 పొటెన్సీలో 1 వారం పాటు వాడుకున్నట్లయితే ఈ యొక్క సమస్యలంటివి త్వరగా తగ్గుముఖం పడతాయి. ఎప్పుడైతే సమస్య అనేది తగ్గుముఖం పడుతుందో వెంటనే మందులను ఆపేయాల్సి ఉంటుంది. అలాగే ఈ యొక్క దగ్గు, జలుబుతో పాటు గొంతు నొప్పి కూడా ఉండడం, మింగుతుంటే గొంతు నొప్పిగా అనిపించడం, లేదంటే గొంతులో ఏదో అడ్డుపడుతున్నట్లుగా అనిపించడం, దగ్గుతున్నప్పుడు తెమడ రావడం వంటి లక్షణం కనుక ఉన్నట్లయితే ఎపార్సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఈ మందును రోజుకు 3 డోసుల చొప్పున 30 పొటెన్సీలో 1 వారం పాటు వాడుకున్నట్లయితే ఈ సమస్య అనేది చాలా త్వరగా తగ్గుముఖం పడుతుంది. ఇలా జర్నీ చేసిన తర్వాత కానీ, లేదంటే ఏదన్నా జనసమూహాలు ఎక్కువగా ఉన్న యాత్రలలో పాల్గొన్న తర్వాత వచ్చే ఈ చిన్నపాటి సమస్యలకు ఇలాంటి మందులు వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. మరి ఒక ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.